అన్నా నా దగ్గర ఒక ఐటమ్ ఉంది, కొంటావా? ఐటమా? ఏం ఐటమ్ రా? ఐటమ్ అంటే ఐటమ్, కొంటావా లేదా? ఏంటో చెప్పుండి ఎట్లా కొంటారా? ఒకసారి కొంటే చాలన్నా, జీవితం అంతా కూర్చొని తినొచ్చు. సర్లే కానీ ఎంత? 10,000 అన్నా. అబ్బో 10,000? అంత అయితే నా వల్ల కాదురా బాబు. ఏంటన్నా 10,000 కూడానా? 10,000 అంటే కుదరదు గానీ కొంచెం తగ్గించు. నీకైతే 5,000కి ఇచ్చేస్తా, ఓకేనా? అన్నా తెచ్చేసా. ఎక్కడరా? అదిగో కింద చూడు. పేట తెచ్చేసేనంటావు ఇందిరా? చెప్పాగా ఒకసారి కొంటే జీవితం అంతా కూర్చొని తినొచ్చని. ఎర్రి